이 말은 이 원밀히 말해줘 넌 절대 잠시 또 한 눈에 별이라도 사주겠단 말해 시간은 난 씨앗 뭘 같이 본다고 해 목 관리하고 쌀떠 정리해 네 여자 어차피 넌 내겐 원해 주문 주문 해 줄게 뽀뽀 그렇다고 한 분 너를 위해 no more 소름 말아서도 연락을 시키지 마 yeah 이제 끝이란 내 말은 믿지 마 yeah 한 눈 안 편다고 really really 한 눈 감자 원 다른다고 you gotta know really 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 아 아